الحمد لله والصلاة والسلام على رسول الله. ޒުވާނުންނާ ބެހޭ ވުޒާރާގެ ވަރަށް ޒުވާން މިނިސްޓަރ، އަދި ހަމަ އެއާއެކީގެ މުޅި ސަފުގަ ހިމެނިވަޑައިގަންނަވާ ކެބިނެޓުގެ އެހެނިހެން އެންމެހާ ޒުވާން ވަޒީރުން، ވަޑައިގެން ތިބި އެންމެހާ ޒުވާނުން، އަދި މިތަނަށް ހާޒިރުވެ ތިބި އެންމެހާ ބޭފުޅުން، މީޑިއާގެ ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އެންމެ ފުރަތަމަ ވެސް މިހާ ފުރިހަމަ ގޮތެއްގަ ރާއްޖޭގެ ޒުވާނުންގެ އަގު ވަޒަންކޮށް އަދި ޒުވާނުންނަށް ހުރި ފުރުސަތުތައް ފުޅާކުރުމަށްޓަކާ އިސް ނަންގަވައިގެން، ޒުވާނުންގެ ވުޒާރާއާ އަދި ކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތައް ގުޅިގެން މިފަދަ އިންތިޒާމުގެ ދަށުން މި ބާއްވާ ޙަފްލާތްތަކަށް އަދި މި ފުރިހަމަ ފޯރުކޮށްދޭ ފުރުސަތަށްޓަކާ އަޅުގަނޑު ވުޒާރާ ހިންގުމާ ޙަވާލުހުރި އަދި ޒުވާން ވަޒީރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު އަދާކުރަން. އެއަށްފަހުގަ ރާއްޖޭގެ މިއަދުގެ ވަރަށް ބޮޑު އާބާދީގެ އަދަދަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ޒުވާނުން. ދެންމެ ތަފްސީލުކޮށް ޒުވާނުންނާ ބެހޭ ވަޒީރު ވިދާޅުވެ ދެއްވާފި ބައެއް ކަންތައްތަކުގެ ވާހަކަ. އެހެންނަމަވެސް، އަޅުގަނޑު މިއަދު މިތަނަށް ހާޒިރުވެ ތިބޭ އެންމެހާ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުންވަނީ، މިއަދުގެ ސަރުކާރު ވަރަށް ސީރިއަސްއޭ ރާއްޖޭގެ ޒުވާނުންގެ މައްސަލަތަކަށް ހައްލެއް ހޯދާދިނުމަށްޓަކާ، ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތު ފޯރުކޮށްދިނުމަށްޓަކާ، މިއަދުގެ ސަރުކާރުން ވެފަވާ ވައުދަކީ، އެއީ އިރާދަ ކުރެއްވި ﷲ ގެ ރަޙްމަތާ އެކީގަ، އަޅުގަނޑުމެން މާނަވީ ގޮތެއްގަ އެކަން ފުރިހަމަ ކޮށްދިނުމުގެ ނިޔަތުގަ ވެފަވާ ވައުދެކޭ. އެ ވައުދު އިރާދަ ކުރެއްވިޔާ ފުދިގެން ދާނެ. ތެދެއްމެ، މިއަދު ރާއްޖޭގެ އިޤްތިޞާދީ އެކިއެކި ދާއިރާތަކުގަ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ހުޅުވިގެން އެބަދޭ. އެހެންނަމަވެސް، މިއަދު މިތާނގަ މި ފެއާގަ ބައިވެރިވެވަޑައިގަންނަވާ ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، ސަރުކާރު ޤަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުވޭނީ، އަދި އިޤްތިޞާދު ކުރިއަށް ދާނީ، އެ އިޤްތިޞާދަށް ބޭނުންވާ ހަކަތަ ލިބިގެން. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެ ހަކަތަޔަކީ އެކަމަށް އެކަށީގެންވާ ޤާބިލު، ކޮމްޕީޓެންޓް ޒުވާނުން އަދި އެކަމަށް ބޭނުންވާ އިންސާނީ ވަސީލަތް ޤާއިމު ކުރެވިގެން. ޤައުމެއް ކުރިއަކަށް ނުދާނެ އިޤްތިޞާދީ ގޮތުން އަޅުގަނޑުމެން މުޅިން އެ އިޤްތިޞާދު ބަރޯސާ ކުރަނީ ބޭރުން އެކަމަށް ބޭނުންވާ އިންސާނީ ވަސީލަތް ހޯދައިގެން ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން ހޯދަން ބޭނުންވާ އަވަސް މިނެއްގަ އަދި އެ އިޤްތިޞާދަކުން ލިބެން ބޭނުންވާ ފުރިހަމަ ރާޙަތެއް، ފޮނިކަމެއް އެ ޤައުމަކަށް ނާންނާނެ. އެހެންވީމަ މިއަދުގެ ސަރުކާރުން ޤަބޫލު ކުރަނީ، ރާއްޖޭގެ އިޤްތިޞާދުގެ ދުވެލި، އިޤްތިޞާދު ބިނާ ވާން ވާނީ ރާއްޖޭގެ ޒުވާނުންގެ މައްޗަށޭ. ޒުވާނުން ބިނާ ވެގެންނޭ. އަދި ހަމަ ވަރަށް ސާފުކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ޤަބޫލު ކުރާ ހަމަޔަކީ، މޮޓޯއަކީ، ކުރިއެރުން ލިބޭނީ ޢިލްމީ ގޮތުން، އަޅުގަނޑުމެންގެ ވިސްނުމުގެ ގޮތުން، ޕްރޮފެޝަނަލް ގޮތުން އަޅުގަނޑުމެން ކުރިއެރުން ހޯދައިގެންނޭ. އެއްވެސް ޝައްކެއް ނެތް، އެއަކީ ދެކޮޅު ހެދޭނެ ހަގީގަތް، ދެކޮޅު ހެދޭނެ ކަމެއް ނޫން. ޤައުމެއް، ތަނެއް، އަދި ކަމެއްވިޔަސް ކުރިއަށްދާނީ އަޅުގަނޑުމެން އެކަމަކުން ކުރިއަށްދާން ބޭނުންވާ ޢިލްމީ ޤާބިލުކަން ހޯދައިގެން. އެހެންވީމަ، ސިޔާސީ މަޤްޞަދަކަށްޓަކާ ނަމަވެސް ބައެއްފަހަރު ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކަތަކުގެ ތެރޭގަ، ކޮންމެހެން ކުރިއަށް ދިއުމަށްޓަކާ އެއްވެސް ކަހަލަ ޢިލްމީ ކުރިއެރުމެއް ހޯދަން ނުޖެހޭ ގޮތަށް މާނަ ވާ ގޮތަށް ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކަތަކަކީ ތެދު ވާހަކަތަކެއް ނޫން. މިއަދު އަޅުގަނޑު އުފާކުރަން، ރާއްޖޭގެ ވަރަށް ގިނަ ކޮލެޖްތަކާ، ޔުނިވަރސިޓީތަކާ އަދި ކާމިޔާބު އެތަކެއް ކުންފުނިތަކެއް މިތާނގަ މި ފެއާގެ ބައިވެރިވެގެން ކުރިއަށް އެބަ ދޭ. އެބޭފުޅުން ބޭނުން ވަނީ ޒުވާނުންނަށް ފުރުސަތު ދޭން. އެ ފުރުސަތު އަންނާނީ އެކި މިންވަރަށް އެ ކުއްޖެއްގެ ގައިގަ އެ ޤާބިލުކަން ހުރި މިންވަރުގެ މައްޗަށް ބިނާވެގެން. ރާއްޖޭގަ ފުރުސަތު ނެތްކަމަށް ބައެއް ފަރާތްތަކުން ދައްކާ ވާހަކަތަކަކީ ހަގީގަތެއް ނޫން. ތިޔަ ޒުވާނުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް އެބައޮތް. ރާއްޖެއިން ބޭރަށް ވަރަށް ގިނަ ޒުވާނުން ކިޔަވަންދޭ، ރާއްޖޭގެ ކިޔެވުމުގެ ފުރުސަތު އެބައޮތް. އަދި އެނޫން އެހެން ގޮތްގޮތަށްވެސް އަޅުގަނޑުމެންގެ ހުރި ފަންނުވެރިކަން ކުރިއެރުމަށްޓަކާ ތަފާތު ދާއިރާތައް އެބަ ހުރި. ބައެއްފަހަރު ރާއްޖެއިން ބޭރަށް ދާ ކުދިން އަނބުރާ ރާއްޖެއަށް ނާންނަ މައްސަލަ އެއީ އަޅުގަނޑުމެންނަށް ދިމާވެފަވާ މައްސަލައެއް. އެހެންނަމަވެސް، އެތަންތާނގަ ދިރިއުޅެމުންދާ ވަޒަންވެރި ވެފަވާ ދިވެހިރާއްޖޭގެ ކުދިން، ދިވެހި ކުދިން ވެސް ގަބޫލު ކުރާ ހަގީގަތެއް އޮވޭ. އެއީ، އަދިވެސް އެއްވެސް އެއް ތަނަކުން ފަސޭހަކަމާ އެކީގަ އާމްދަނީ ފައިސާ ހޯދޭ ކަމުގަ ވާނަމަ އެތަނަކީ އަދިވެސް ރާއްޖެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ގޮވާލަން ރާއްޖެއިން ބޭރުގަ ތިއްބެވި ރާއްޖޭގެ މި ޢިލްމީ ޚަޒާނާތައް، މި މުއްސަނދި ކުދިން، ޢިލްމީ ގޮތުން މުއްސަނދިކަން ލިބިފަވާ ކުދިން އަނބުރާ ރާއްޖެ އަންނަން. އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާމު މިފަދަ ހުރިހާ ކުދިންނަށް، މިފަދަ ހުރިހާ ބަޔަކަށް އެ ކުދިންގެ ހުވަފެން ހަގީގަތަކަށް ހެދޭ ފަދަ މާހައުލެއް ސަރުކާރު އިސްނަގައިގެން އިރާދަ ކުރެއްވިއްޔާމު ރާއްޖޭގަ އަޅުގަނޑުމެން ޤާއިމް ކޮށްދޭނަން ﷲގެ ތަނަވަސް ރަޙްމަތާ އެކީ. ހަމައެއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ތިޔަ ޒުވާނުންނަށް، މި ސަރުކާރު ޒުވާނުންނަށް އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތަށް ފުރުސަތު ފޯރުކޮށްދޭން ބޭނުންވޭ. މިއަދު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، އަޅުގަނޑުމެން ރާއްޖޭގެ އެކި ހިސާބަށް ދަތުރުކުރާއިރުގަ ވަރަށް ޒުވާން ބޭބޭފުޅުން ހަމަ ހުރިހާ ކަމެއްގަވެސް އިސްނަގައިގެން ވަރަށް ބޮޑެތި ކާމިޔާބީތައް ހާސިލުކޮށްފަ މިއޮތީ. މިއީ ދޮގު ނުކުރެވޭނެ ވަރަށް ސާފު ހަގީގަތެއް. ވިޔަފާރި ކަމުގަ ވީނަމަވެސް، އެކި އެކި ފަންނު ކަމުގަ ވީނަމަވެސް، ފަންނާނުން ކަމުގަ ވެލި ކަމުގަ ވީނަމަވެސް، ވަރަށް ޓެލެންޓެޑް ބައެއް ދިވެހިންނަކީ، ވަރަށް ފަންނުވެރި ބައެއް ދިވެހިންނަކީ، ވަރަށް ޤާބިލު ބައެއް ދިވެހިންނަކީ، ވަރަށް ފަސޭހައިން ކަންތައްތައް ދަސްކުރާ، ވަރަށް ފަޚުރުވެރި ރައްޔިތެއް ދިވެހިންނަކީ. އެހެންވީމަ، ސަރުކާރުން އިރާދަކުރެއްވިއްޔާމު، ތިޔަ ޒުވާނުންގެ މިފަދަ ފަންނުވެރިކަން، ތިބޭފުޅުން ނެރެން ބޭނުންވާ މި ޓެލެންޓްތައް ހަގީގަތަކަށް ހެއްދެވުމުގަ ތިބޭފުޅުން އެހީތެރިވާން ސަރުކާރު އޮތީ ތައްޔާރަށް. އެގޮތުން މިހާރު އަޅުގަނޑު ހަމަ އުފަލާއެކީގަ ފާހަގަކުރަން، ސަރުކާރުން އިޢުލާން ކޮށްފަވާ ލޯން ދިނުމުގެ ސްކީމަށް މިހާރުވެސް އެޕްލައި ކޮށްފަވާ އާބާދީގެ ނިސްބަތަށް ބަލާއިރު، 53%ަކީ ޒުވާނުންނާ އަންހެން ބޭކަނބަލުން. ސަރުކާރުގެ ނިޔަތް އޮތީ އިރާދަކުރެއްވިޔާ މި ސްކީމް މިއަހަރުގެ ކުރިއަށް އޮތްތަނުގަވެސް އަދި މި 5 އަހަރު ތެރޭގަވެސް އިތުރަށް ފުޅާކޮށް، ތިޔަ ޒުވާނުންނަށާ އަންހެން ބޭކަނބަލުންނަށް އެ ފުރުސަތު ފޯރުކޮށްދިނުން ކަމުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ހަމައެއާ އެކީގަ އަޅުގަނޑު ރާއްޖޭގެ ސިނާއަތްތަކުގެ ތެރޭގަ، ޚާއްޞަ ގޮތެއްގަ ފަތުރުވެރިކަމުގެ ސިނާއަތަކީ ވަރަށް ގިނަ ޒުވާނުންނަށް ވަރަށް ބޮޑެތި ފުރުސަތުތައް އޮތް ސިނާއަތެއް. މިއަދުވެސް އެ ސިނާއަތުގަ ހަރަކާތްތެރިވާ ޒުވާނުންގެ އަދަދު ނިސްބަތުން ވަރަށް ގިނަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޒުވާނުންނަށް ވަޒީފާ ނެތިގެން ވަޒީފާ ހޯދަން މަސައްކަތް ކުރާ ވާހަކަ ދެންމެ ޒުވާނުންނާ ބެހޭ ވަޒީރު ވިދާޅުވި. އަޅުގަނޑު ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަރަކާތްތެރިވާ އެންމެހާ ފަރާތަކަށް އިލްތިމާސެއް މިއަދު ކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އެހީތެރިވާށޭ. އެހީތެރިކަމުގެ އަތެއް ފޯރުކޮށްދޭށޭ. އެ ޒުވާނުން ބިނާކުރުމުގަވެސް އެހީތެރިވާށޭ. ޒުވާނުންގެ ހުރި ފަންނު ބިނާކުރުމުގަވެސް އެހީތެރިވެދެއްވާށޭ. އެ ޒުވާނުންނަށް ޢިލްމީ ޤާބިލުކަން ފޯރުކޮށްދިނުމުގަވެސް އެހީތެރިކަން ފޯރުކޮށްދެއްވާށޭ. އަދި އޭގެ އިތުރުން އެ ޒުވާނުން ތިބޭފުޅުންގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ އެންމެ އުސް ހަރުފަތުގަ ހަރަކާތްތެރިވާ އެންމެ ބޮޑު މުސާރަ ނަގާ ބަޔަކީ ދިވެހި ޒުވާނުން ކަމުގަ ހައްދަވާ ދެވުމަކީ އެއީ އަޅުގަނޑުގެ މިއަދުގެ އިލްތިމާސް. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު އެދެން ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަދުވެގެން 70%ަކީ ދިވެހި ޒުވާނުން، ދިވެހިން ކަމުގަ ހަދާ ދެއްވާށޭ. އެންމެ މަދުމިނުން އެވަރު ތިބޭފުޅުން ކޮށްދެއްވާށޭ. އަދި ދިވެހިންނަށް ފުރުސަތު ދޭން ހުޅުވާފަވާ މަގަކީ އެއީ ހަމައެކަނި ބުނާ ބަހަކަށް ނަހައްދަވާށޭ. އެކަން ހަގީގަތަކަށް ހައްދަވާ ދެއްވުމަކީ އެއީ މިއަދު އަޅުގަނޑު ރާއްޖޭގެ އެންމެ ބޮޑު ސިނާއަތު، އާދެ، ފަތުރުވެރިކަމުގެ ސިނާއަތަށް އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ އިލްތިމާސް. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަދަ ފުރުސަތުތަކުން މި ފެއާގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާމު ތިބޭފުޅުންނަށް ހަމަ ރަނގަޅު ފުރުސަތުތަކެއް ފަހިވެގެން ދާނެ ކަމަށް، އަދި ރާއްޖޭގެ ޒުވާނުންނަށް މިކަމުގެ ސަބަބުން އިތުރު މަގުތަކެއް ހުޅުވިގެން ދާނެ ކަމަށް، ހަމައެއާ އެކީގަ މަތީ ތަޢުލީމަށް ދާން ބޭނުންވާ ކުދިންނަށް އިރާދަކުރެއްވިއްޔާމު އެ ފުރުސަތު އެއްގޮތްވެސް ސާފުވެގެން ދާނެ ކަމަށް. މަތީ ތަޢުލީމާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ސަރުކާރުން އިރާދަކުރެއްވިއްޔާމު މިހާރުވެސް މިއަންނަ ކުރިއަށް މިއޮތް ހަފްތާ ތެރޭގަވެސް އިތުރު 200އަށްވުރެ ގިނަ ސްކޮލާޝިޕް އިޢުލާން ކުރާނެ. އަދި އޭގެ އިތުރުން މި ސިލްސިލާ މިއަހަރުގެ ތެރޭގަ އިތުރަށް ފުޅާ ކުރެވިގެން ދާނެ. އެހެން ﷲ ރަޙްމަތާ އެކީގަ ދިވެހިރާއްޖޭގެ ޒުވާނުންނަށާ އަންހެން ބޭކަނބަލުންނަށް މަގު ހޯދާދިނުމާ، ފުރުސަތު ފުޅާކޮށްދިނުމާ، އަދި ޒުވާނުންނަކީ މި ޤައުމުގެ ހަކަތަ ކަމުގަ ހެދުމަށް މި ސަރުކާރުން ނަގާފަވާ މިސްރާބަކީ އެ އިރާދަކުރެއްވިޔާމަ ވަރަށް ސީދާ ގޮތެއްގަ ކުރިއަށްދާނެ މިސްރާބެއް. ﷲގެ ރަޙްމަތާއެކީގަ އެކަމުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު ލިބޭނެ. އަޅުގަނޑު ނިންމާލަމުން މިފަދަ ފުރިހަމަ ގޮތެއްގަ މިކަންތައް އިންތިޒާމު ކުރައްވައިގެން ކުރިއަށް ވަޑައިގެންނެވުމުގަ ބައިވެރިވި ހުރިހާ ފަރާތެއް އިޖުމާލީ ގޮތެއްގަ ހިމަނާ އެ ހުރިހާ ފަރާތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު އަދާކުރަން. ހަމަ އެއާ އެކީގަ ޒުވާނުންގެ މިނިސްޓްރީ ހިންގުމާ ހަވާލުވެ ތިއްބެވި އެންމެހާ ވެރިންނަށާ އަދި ޒުވާން މިނިސްޓަރަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން. އަދި އަޅުގަނޑު ހަމަ ނިންމާލަމުން މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން، ހެލްތް މިނިސްޓަރ، އަދި ރައީސް އޮފީހުގެ މިނިސްޓަރ، އޭގެ އިތުރުން އިކޮނޮމިކް މިނިސްޓަރ، އެންވަޔަރަންމަންޓް މިނިސްޓަރ، މި ހަފްލާއަށް ވަޑައިގެން ދެއްވި ކަމީ އެއީ ވަރަށް ހެޔޮ ފާލެއްކަން ފާހަގަކުރަން. ހުރިހާ ބޭފުޅުން ވެސް މިތިބީ ޒުވާނުންނާ އެކީގަކަން ވަރަށް ސާފުކޮށް ސާބިތުވެގެންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ